আমি হযরত জাকারিয়া আলাইহিস সালাতু ওয়াস সালামর এক দোয়া তিলাওয়াত করছি। কোরআন শরীফো নবী অকলর দোয়া আছে, আছে না নাই? আছে। আমরা হুরুতারে পড়াত লাগাইতে কই, পড়ো, "রব্বিশরাহ লি সদরি", কইন না, না? ই দোয়া কার? মুসা আলাইহিস সালাতু। জিব্বাত আগুন লাগাইলিলা, আগুনর আংটা মুখো লাগাইলিলা, জিব্বা একটুর মধ্যে একটু বাতুলতা আইলো, মানষর মাত বুঝতে অসুবিধা অয়। আল্লার কাছে কইলা, "রব্বিশরাহ লি সদরি ওয়ায়াসসির লি আমরি ওয়াহলুল উকদাতাম মিন লিসানি ইয়াফকাহু কাওলি।" হযরতে ইউনুস আলাইহিস সালাতু ওয়াস সালাম যে সময় মাছ পানিত পড়ি গেলা, মাছে খাইলিলো, হউ মাছরে আরেক মাছে খাইলো, হউ মাছর পেটো গিয়া তাইন পড়িলা, "লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন।" তাইলে ই দোয়া অইলো ইউনুস আলাইহিস সালামর দোয়া। আইয়ুব আলাইহিস সালাতু ওয়াস সালামর দোয়া, "রব্বি আন্নী মাসসানিয়াদ দুররু ওয়া আনতা আরহামুর রাহিমিন।" ইতা নবী অকলর দোয়া। আমরার নবীরও এক দোয়া, খাস দোয়া কোরআন শরীফো আছে। ইদিকে লম্বা করতাম না, অতাটা কইলাই। আমরার রসুলুল্লাহরও এক দোয়া আল্লায় পছন্দ করি কোরআন শরীফো দিছইন। হকলল দোয়ার মধ্যে যেতা আছে, সারা এখানো করলে যেতা অয়, আমার রসুলুল্লাহর দোয়ার মধ্যে অতা আছে। আর রসুলুল্লাহর লাগি ইটা বেশি বেশি পড়িতা, "ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار।" ই দোয়া পড়ার বাদে আর কিছু বাকি আছে নি? এখানো দোয়া করা লাগে, সময়ও কম। দোয়া করাও লাগে, সময়ও নাই। অউ দোয়া পড়িলাউক্কা, "আল্লাহ দুনিয়া আখেরাতর সব ভালাই দিও, আর দুজখর আগুন তনে বাঁচাইও।" সব দোয়া, 2 মাস দোয়া করলে যেতা কইতায়, অউ দোয়ার ভিতরে ইতা অইগেছে, কথা ঠিক নি না, না? যেহেতু রসুলুল্লাহ তামাম রসুল অকলর রসুল, তামাম নবী অকলর নবী, সৃষ্টি জগতের শ্রেষ্ঠ নায়, বরং সর্বশ্রেষ্ঠ। তান কথা অকল অলা, এমন এক দোয়া করলা যে দোয়াটা সব দোয়ার মাঝে সর্বশ্রেষ্ঠ দোয়া। মনো রইবো না নি সাব? এরলাগি দোয়ার সময়, দোয়ার হকল আদবর মাঝে এক আদব অইলো, আপনে অবস্থা বুঝিয়া, সময় বুঝিয়া দোয়া করতা। জমাতে নমাজ পড়ছইন, জমাতে নমাজ বাদে আমরা দোয়া করি, করি না, না? জমাতে নমাজ পড়িয়া দোয়া করলে, ফরজ নমাজ পড়িয়া দোয়া করলে দোয়া ইতা জাগা লয় নি? কেনে? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জিজ্ঞাসা করা অইলো, قيل يا رسول الله أي الدعاء أسمع؟ আল্লায় কুন দোয়া বড় সকাল সকাল হুনইন? আল্লার হাবিবে জবাব দেইন, শেষ রাইতকুর দোয়ার জবাব আল্লায়, ডাকর জবাব আল্লায় লগে লগে দেইন। ফরজ নমাজিয়ে নমাজ পড়িয়া দোয়া করলে তান ডাকর জবাব আল্লায় লগে লগে দিলাইন। جوف الليل الآخر ودبر الصلوات المكتوبات। এখন ফরজ নমাজ পড়িয়া দোয়া করলে দোয়া কবুল অয়। রাসুলুল্লায় কিতা দোয়া করছইন? রাসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে দোয়া করছইন, অউ দোয়া যুদি আপনে ফরজ নমাজ পড়িয়া করইন তে দোয়াও অইবো, রাসুলুল্লাহর সুন্নতর উপরে আমল অইবো, ঠিক নি না? না, ইত্তেবায়ে রসুল অইবো। রাসুলুল্লায় যে দোয়া করছইন, ই দোয়ার গুরুত্ব বেশি না আপনার দোয়ার গুরুত্ব বেশি? আল্লার নবী পড়িতা, اللهم أنت السلام ومنك السلام تباركت يا ذا الجلال والإكرام। কউক্কা আমিন। হ্যাঁ, اللهم أنت السلام ومنك السلام। আল্লাহ, তুমি নিজেউ সালাম, তুমি নিজে শান্তি, আর শান্তি তুমার পক্ষ তনে আয়। আর যুদি লাগাইতা পারইন, হাইয়িনা বিস সালাম, আল্লাহ দুনিয়াত যতদিন বাঁচাইয়া রাখো, পেরেশানি অশান্তি বানাইও না, শান্তিতে রাখিও, যুদি ইখান ফুরাইলাইন, তে মাশাআল্লাহ, আল্লাহ অইলা সালাম, শান্তি আয় আল্লাহর পক্ষ তনে। আল্লাহ পরিবারে সমাজে যেনউ চলি না কেনে শান্তিতে রাখিও, পেরেশানিত ফালাইও না। হ্যাঁ? اللهم أعنا على ذكرك وشكرك وحسن عبادتك। আল্লাহ, তুমার জিকিরো আমারে সাহায্য করো। على ذكرك وشكرك, তুমার শুকরিয়া আদায় করতে আমারে সাহায্য করো। وحسن عبادتك, বালা বালা ইবাদত যেটা তুমার পছন্দ লাগে ওটা করাত আমারে সাহায্য করো। রাসূলুল্লায় ফরজ নমাজ বাদে ইটা দোয়া পড়িতা। اللهم إنا نسألك الهدى والتقى والعفاف والغنى। اللهم, পড়উক্কা, اللهم إنا نسألك الهدى والتقى والعفاف والغنى والفوز بالجنة والنجاة من النار। ছয় জিনিস। কয়টা? ছয়টা। اللهم إنا نسألك الهدى, আল্লাহ তুমার গেছে হেদায়ত চাইয়ার। والتقى, তুমার গেছে পরেজগারি চাইয়ার। মাতউক্কা। আমিন কইতা না? والعفاف, সুস্থতা চাইয়ার। والغنى, মনে খালি আরো দেও, আরো দেও, ইতা নায়, যেটা পাইছি শান্তি থাকতাম, তৌফিক দেউক্কা, আমিন। والفوز بالجنة والنجاة من النار, জান্নাত দিয়া সফল করিও, জাহান্নাম তনে নাজাত বখশিয়া দিও। ছয় জিনিস। এইভাবে ছোট ছোট দোয়া রাসূলুল্লায় করছইন। এখন ফরজ নামাজ পড়িয়া মানুষ তখন মসবুক, বউতর নমাজ রইছে বাকি, খাড়া অইয়া নমাজ পড়িতারা, আপনে একবারে আতালে জাতালে দোয়া তুলছইন, বেটার নমাজো অসুবিধা অর, ফরজ নমাজো কাম কররা মুস্তাহাব, ডিস্টার্ব দিতরা ফরজো, যে কারণে ও اللهم أنت السلام, সালাম। মাতইন না? মনে মনে কইলউক্কা, তুলউক্কা, اللهم إنا نسألك الهدى والتقى والعفاف وال। বুঝছইন না নি? দোয়া অর, মানষর ডিস্টার্ব অর না। একটা নু না করইন, দোয়া করতাম। হায় আল্লাহ, স্বর্ণকারে স্বর্ণ চিনে, ঠিক নি না? না, দোয়ার ভেদ নবী অকলে জানইন, এর লাগি শুরু করছি। হযরতে জাকারিয়া আলাইহিস সালাতু ওয়াস সালামে দোয়া করছইন, ওলা নানি? আইলাম জাগাত আপনার মাতে। জাকারিয়া আলাইহিস সালাতু ওয়াস সালামে দোয়া করছইন, দোয়া খালি করছইন না, বরং হযরতে মরিয়ম আলাইহাস সালাতু ওয়াস সালামর হুজরাত বইয়া দোয়া করছইন। ই দোয়া ইনো বইয়া করইন কেনে? বুলে, নেককার মানষর কান্দাত বইয়া দোয়া করলে নেককারর খাতিরে আল্লায় দোয়ারে গুরুত্ব দেইন, কবুল করইন। আপনারা আইছইন ইনো কিতা লাগি? সিন্নি খাইবা লাগি নি? ওয়াজ হুনবা লাগি নায়? আইছইন সিদ্দিকী সাব রহমতুল্লাহি তাআলা আলাইহি দুনিয়াত থাকতে তান কাছে যাইতাম, ফয়েজ হাসিল করতাম, তান দোয়া লইতাম, তান কাছ তনে দোয়া লইতাম, তাইন দোয়া করতা, তান লগে শরিক অইতাম। এখন তো ইলা পাই না, বছরে একবার দুইবার যখন যেন সুযোগ পাই আমরা তান ধারো আইছি। অউ আল্লার মায়ার বন্দা অকল যেখানো বইন, ই জাগাটা মুতবররক অইযায়। কিতা অয়? মুতবররক বুঝইন তো? বরকতওয়ালা অইযায়। আরেক গুরু আছইন যারা বরকত মানইন না, এরার মাত মাতিয়া লাভ নাই। আমরা যে লাইনর মানুষ অখান মাতি, অখান হুনা দরকার, কারণ ফচা কিচ্ছু হুনলে, গন্ধ লাগলে মিজাজ বিগড়ি যায়, খারাপ অইযায়। হযরতে জাকারিয়া আলাইহিস সালামে দোয়া করছইন মরিয়ম আলাইহাস সালামর হুজরাত বইয়া, কেনে ইনো বইলে দোয়া কবুল অইবো। সব চাইতে তাইন যে নিয়ামত তনে নিজরে মহরুম মনো করছইন, তান কুনু আওলাদ নাই। যুদি আওলাদ পাইন না, তান খানদানো নবী থাকতা নায়, মানষরে হেদায়েতর দাওয়াত কে দিবো? এরলাগি আগে কইন, "يرثني ويرث من آل يعقوب واجعله رب رضيا।" বনি ইসরাইলর নবুয়তর দরজা লাগি যাইবো যুদি আমার আওলাদ তনে নবী নাইন। যে কারণে আল্লাহ, আমি মরিয়ম আলাইহাস সালাতু ওয়াস সালামর হুজরাত বইছি, বইয়া তুমার কাছে দোয়া করিয়ার, "رب هب لي من لدنك ذرية طيبة।" কউক্কা আমিন। আওলাদ খালি ডাক্তরর গেছে ঘুরইন আর মেছাবর গেছে ঘুরইন। "হুজুর, এটা ছেলে নাই, মেয়ে নাই, দোয়া করউক্কা, তাবিজ দেউক্কা।" ইটাও ঠিক আছে, ইটা করতা। কিন্তু মূল দিতা কে? আল্লায়। তে আল্লার গেছে কইছে না নি? رب هب لي من لدنك وليا، رب هب لي من لدنك ذرية طيبة إنك أنت السميع الدعاء। নিশ্চয় আপনে দোয়া করনেওয়ালা অকলর দোয়া হুনইন। আমিও তো এক দোয়া করনেওয়ালা, তে আমার খানতা হুনইন না কেনে? আর আমি তো আজকে এমনে আপনার গেছে হাত তুলছি না। ইনো আইয়া দেখছি মরিয়ম আলাইহাস সালাতু ওয়াস সালামর সামনে এখান উকা ফল, যে ফলর সিজন এখন নাই, আমার লগে ইটা মিলছে। আমিও বুড়া মানুষ। رب إني وهن العظم مني واشتعل الرأس شيبة। আমার চুল পাকি গেছে, হাড্ডি নরম অই গেছে, আওলাদ পাওয়ার সময় নাই। আর মরিয়ম আলাইহাস সালাতু ওয়াস সালামরে যে ফল দিছইন, ই ফলরও সিজন এখন নাই। যদি বেসিজনের ফল, যদি বেমৌসুমর ফল যদি মরিয়মরে দিতায় পারো, তাইলে আমি বুড়া অই গেছি, আমার বিবি বইন্দা অই গেছইন, আমরারও আওলাদ পাওয়ার সিজন রইছে না, যে কারণে আমি তুমার কাছে, তুমার মায়ার বান্দির কান্দাত বইয়া তুমার কাছে দোয়া করিয়ার, আল্লাহ, আমারে তুমি একজন নেককার আওলাদ দেও। মাহাত্ম্য, মর্যাদা, ফজিলত না বুঝলে মানষে কাম করে না। আপনে বুঝছইন, এরলাগি ইখানো আইছইন। আর একজন কামো যায়, যেখানো গেলে কামো বেশি টেকা পায়, ওখানো মনোযোগী অইয়া কাম করে। মাহাত্ম্য জানা আছে, এক রোজ কাম করলে অত টেকা পাইমু। সুতরাং নবী অকলে দোয়ার মাহাত্ম্য জানইন, গতিকে নবী অকলে দোয়া করছইন। যারার দোয়ার মাহাত্ম্য জানা নাই, এরা দোয়া করতা নায়। তে ফরজ নমাজ বাদে দোয়া, অউ এক প্রসঙ্গ আনছইন, বুলে যে কুনু কাম, আপনে যে কুনু যায় মানষর যে হক আছে, ই হক যুদি আপনে আদায় করইন, আপনে যে চাকরিত আছইন, ই চাকরি যুদি আপনে করইন, আর করার বাদে অউ যেইন কাম করাইছইন, যেইন আমরারে চাকরি করাইছইন, তান গেছে চাইন, তে পাইতে সহজ অয়। এরলাগি আল্লার নবীয়ে ফরমাইন, সেহরির সময়কুর দোয়া কবুল অয়, ইফতারর সময় দোয়া কবুল অয়। কউক্কা সুবহানাল্লাহ। সেহরির সময় দোয়া কবুল অয় কেনে? বুলে, আল্লাহ, সেহরি উরি খাইলিছি, সারাদিন তুমারে খুশ করা লাগি উপাস থাকতাম, আল্লাহ, আমার অউ দাবিটা। কামলা বেটা কামো যাইতো, সারাদিন কাম করতো, ধান দাইতো, হুজা কাছি লইয়া আইয়া কয়, চাচা, আমার বাড়িত খানি নাই। আমি তো কামো আইছি, আমারে যুদি দিলাইতা তে আমার বাইচ্চাগুনতরে খানি দিয়া গেলাম অনে। মানষর দুখ লাগে, মায়া লাগে, মানষে দিলায়, অ্যাডভান্স দিলায়, কথা ঠিক নি না? আর সারাদিন কাম করিয়া যখন আপনে মালিকর বাড়ি যাইবা, মালিকর কাছে যুদি চাইন আপনার যেগুন পাওনা, তা অইলে দিবা নি না দিতা নায়? অলা রোজাদারে সারাদিন রোজা রাখিয়া যুদি আল্লার কাছে ইফতার সামনে রাখিয়া দোয়া করে, তাইলে আল্লায় তার দোয়া কবুল করইন। এরলাগি আমরা ইখানো আশা রাখছি অখান, আমরা যারা আইছি এরা আশা রাখছি, একগুলো মানষে ইতা আশা রাখইন না, যারা রাখইন না তারার ব্যাপারে আমরার কুনু কথা নাই। আমরা যারা আশা রাখি, এই আয়াতর বদৌলতেও আশা রাখি যে জাকারিয়া আলাইহিস সালামে মরিয়ম আলাইহাস সালাতু ওয়াস সালামর হুজরাত বইয়া দোয়া করছইন, বেমৌসুমো ফল যখন তানে খাওয়াইতে পারছো, আমরার আওলাদ পাওয়ার মৌসুম নাই, আমরারে চাইলে আওলাদ দিতে পারবায়। আল্লাহওয়ালা মানুষ যারা, যারা নিজে আল্লাহওয়ালা, এরা মুতবররক অইযাইন, এরার কাছ তনে বরকত হাসিল করা যায়। কুনু ফকিরে গিয়া কুনু ফকিরর কাছে সওয়াল করে, বাদর খান আপনারা কউক্কা, জুরে কইন। কুনু ফকির মানষে কুনু ফকিরর গেছে গিয়া সওয়াল করে না, যার কাছে আছে তার কাছে করে, চায়। সুতরাং আল্লাহওয়ালা মানুষ যারা, যারা নিজে আল্লাহ পাইছইন, এরা চাইলে মানষরে আল্লাহর পথর পথিক দিশা দিতা পারইন। আমরা যারা আল্লাহর ওলি অকলর ধারে ধারে ঘুরি, বেহুদা বেকামা নায়। আমরার আশা যে এরা পথ পাইলাইছইন, কল কবজা জানিলাইছইন, এরা চাইলে আমরারে লাইন ধরাইয়া দিতা পারবা। ইটা আমার কথা নায়, অউ আমার আগে জিয়াদি সাবে কইছইন, "ইহদিনাস সিরাতাল মুস্তাকিম।" আল্লাহ আমারে সঠিক পথ ধরাও, কইয়া আল্লায় থামছইন না, "সিরাতাল্লাযীনা আনআমতা আলাইহিম", যারারে তুমি তুমার পথে চালাইয়া পুরস্কৃত করছো, তারার পথে আমারে চালাও। তে তারার পথে চালাও, তারার পথে চললে কিতা অইবো? বুলে, তারার পথো যুদি আমি পড়ি যাই, তারা যেলা ই পথে চলিয়া চলিয়া তুমার কাছ তনে পুরস্কার পাইছইন, আমরাও অলা চলতে চলতে তুমার লাগাল পাইলাইমু। জুরে জুরে কইন সুবহানাল্লাহ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা محمد أشرف الأعراب والعجم، محمد خير من يمشي على قدم. اللهم মাশাআল্লাহ, সবে পড়উক্কা আলহামদুলিল্লাহ। আমরার সাহেবজাদা আইছইন, যুদি মাহফিলো আইন তে লইয়া আইউক। আমরা অত্যন্ত সৌভাগ্যবান।